بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، އާދެ، މި މިސްކިތުގަ އަޅުގަނޑުމެން މި ގެންދާ ކްލާހަކީ ޢުމްދަތުލް އަޙްކާމްގެ ޝަރަޙަ، އެއީ އަލްއިމާމް ޢަބްދުލް ޣަނީ އަލްމަޤްދިސީ ރަޙިމަހުﷲ ތަޢާލާ ޖަމާކޮށްފައިވާ ޙަދީޘް ފޮތެއް. އަދި މިރޭގެ މިއަންނަނީ باب الغسل من الجنابة، ކިތާބު ޠަހާރާގެ ތެރެއިން ބާބެއް މި ގެންނަވަނީ ޖުނުބުވެރިކަމުން ހިނައިގަތުމުގެ ވާހަކަ ނަންގަނެވޭ ބާބު. އާދެ، ޖުނުބުވެރިކަމަކީ އެއީ އޭގެ ސަބަބުން ހިނައިގަންނަން ޖެހޭ ކަމެއް. އިސްލާމީ ޝަރީޢަތުގަ ހިނައިގަންނަން ޖެހޭ ގޮތް ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން ވަރަށް ރީތިކޮށް އުއްމަތަށް ކިޔާދެއްވާފަ. އަދި ޖުނުބުވެރިކަމޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ އެއްގޮތަކީ އިޙްތިލާމް ވުން، އެއީ ނިދީގެ ތެރޭގަ މަނި ބޭރުވުން، ނުވަތަ އެއްދާން ކުރުމުގެ ސަބަބުން އެ ބޭރުވުން، ނުވަތަ އަދި ދެމަފިރިކަމުގެ ގުޅުން ހިންގުމަށްފަހު އަދި ބޭރު ނުވިކަމުގަ ވީނަމަވެސް، އެ ހިނައިގަންނަން ޖެހޭ ހިނައިގަތުން، އެއީ މިތާގަ މި ބަޔާންކުރެވޭ ޖުނުބުވެރިކަމުގެ ހިނައިގަތުމަކީ. އާދެ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއް. عن أبي هريرة رضي الله عنه أن النبي صلى الله عليه وسلم لقيه في بعض طرق المدينة وهو جنب، قال: فانخنست منه فذهبت فاغتسلت ثم جئت، فقال: أين كنت يا أبا هريرة؟ قال: كنت جنبا فكرهت أن أجالسك وأنا على غير طهارة، فقال: سبحان الله، إن المؤمن لا ينجس. އަދި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު، އަބޫ ހުރައިރާ ޢަބްދުއްރަޙްމާން ބިން ޞަޚްރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުވިއޭ. أن النبي صلى الله عليه وسلم لقيه في بعض طرق المدينة وهو جنب. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންނަ ޖުނުބުވެރިކަމުގެ ޙާލަތުގަ ހުއްޓާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުވިއޭ މަދީނާގެ މަގުމަތިން. އަދި މަދީނާގެ މަގުމަތިން ބައްދަލުވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހާޔާ. އަދި އެ ޒަމާނަކީ އެއީ ފެން އަޅުގަނޑުމެންނަށް މިއަދު މި ލިބޭ ގޮތަށް ކޮންމެ މީހެއްގެ ގޭގަ ފެން ލިބޭ ޒަމާނެއް ނޫން އެއީ. ސަހަރާ ތެރެ ފެނަކީ ވަރަށް ދަތި އެއްޗެއް އެއީ. އެމަ ބޭނުން ވަރަކަށް ފެން ވަރާކަށް ވެސް ނުލިބޭ، އަދި ބޭނުން ވަރަކަށް ފެން ބޯކަށް ވެސް އެހާ ފަސޭހަކޮށް ލިބެން ހުންނަ ޒަމާނެއް ނޫން އެއީ. އެމަ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މި ބައްދަލުވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މަދީނާގެ މަގުމަތިން. އޭރު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންނަ ހުރީ ޖުނުބުވެރި ޙާލަތުގެ. އަދި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހަކީ ޞަޙާބީންގެ ތެރެއިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ވަރަށް ފަގީރު ބޭކަލެއް. އާއްމު ޙާލަތަކީ އެކަލޭގެފާނު އިޙްތިލާމުގެ ސަބަބުން ޖުނުބުވެރިވުން. މާނަޔަކީ، އޭރު އެކަލޭގެފާނަކީ އަނބެއް ދަރިއެއް ހުރި ބޭކަލެއް ނޫން. ނިދީގެ ތެރޭގަ އިޙްތިލާމުގެ ސަބަބުން ޖުނުބުވެރިވުން. އެ ޙާލަތުގަ ހުއްޓާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުވަނީ. قال: فانخنست منه. ތިމަން އެކަލޭގެފާނަށް ފަހަތަށް ޖެހެމުން ޖެހެމުން ގޮސް އެކަލޭގެފާނާ ބައްދަލުވުމަށްޓަކާ އެ ޙާލަތުގަ ހުއްޓާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބައްދަލުވުމަށް ފަހަތަށް ޖެހެމުން ޖެހެމުން ގޮސް ފިލައިފީމެ ތިމަން. فذهبت فاغتسلت ثم جئت. ދެން ތިމަންނަ އެނބުރި ގޮސް ހިނައިގަނެ، އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެންނެވީމެ. فقال: أين كنت يا أبا هريرة؟ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، އޭ އަބޫ ހުރައިރާ، އެކަލޭގެފާނު ވީ ކޮންތަނެއްގަތޯއޭ؟ ކޮންތާކަށްތޯ ތި ވަޑައިގެންނެވީ؟ ބައްލަވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މަޖިލީސްގަ އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ދެއްވާ އަހައްމިއްޔަތު، އޭގެ ތެރެއިން ބޭކަލެއް މަޖިލީހުން ނުވަތަ އެކަލޭގެފާނުގެ އަރިހުގަ ނެތިއްޔާ އެކަލޭގެފާނު އެބަ ސުވާލު ކުރައްވާ، އެތަކެއް ޞަޙާބީ ބޭކަލުން ތިއްބަ އެކަލޭގެފާނުގެ އަރިހުގަ އަބަދުވެސް. އެކަލޭގެފާނު ތަނަކަށް ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، އެބޭކަލުން އެކަލޭގެފާނުގެ އަރިހުގަ ވަޑައިގަންނަވާ. އަބަދު އެކަލޭގެފާނާ އެކީގަ ތިއްބަވާ ޞަޙާބީ ބޭކަލުން ތިއްބަވާ. އެހެންނަމަވެސް އެކަލޭގެފާނު އެބޭކަލުންގެ ޙާލަތު، އެބޭކަލުންނަކީ ކޮބައިކަން، އެބޭކަލުން މަޖިލީހުގަ ނެތިއްޖާ ނެތްކަން އެނގިވަޑައިގަންނަވާ. ޞަޙާބީންނަށް އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ލޯބި ކުރައްވާ ބޭކަލެއް ގޮތުގަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަސް އެކަލޭގެފާނު ސިފަކުރައްވާފަ ވަނީ. އެކަލޭގެފާނު މިހެން ސުވާލު ކުރެއްވުމުން އަބޫ ހުރައިރާ ދަންނަވަނީ، قال كنت جنبا، ތިމަންނަވީ ޖުނުބުގެ ޙާލަތުގެ. فكرهت أن أجالسك وأنا على غير طهارة. އެހެންވެ ތިމަންނަ ބޭނުންފުޅު ވެ ނުލެއްވީއޭ، އެ ޙާލަތުގަ ހުންނަވަނިކޮށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މަޖިލިސް ކުރައްވަން، އެކަލޭގެފާނުގެ އަރިހުގަ ވުމަށް ތިމަންނަ ނޭދުނީއޭ. فقال سبحان الله. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، سبحان الله، ﷲ ގެ ހުސްޠާހިރުވަންތަކަމާއޭ. އެ އާއްމުކޮށް ޢަޖައިބު ވުމުން އެ ވިދާޅުވާ ބަސްފުޅެއް، سبحان الله، إن المؤمن لا ينجس، މުއުމިނާ ނަޖިހެއް ނުވާނެ. މުއުމިނަކު ނަޖިހެއް ނުވާނެ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ. ލޮބުވެތި އަޚުންނޭ، މި ޙަދީޘުން އެނގޭ ގޮތުގަ މުއުމިނަކު އޭނަ ދިރިހުރި ޙާލަތުގަވެސް، އަދި މަރުވެފައިވާ ޙާލަތުގަވެސް އޭނަ ނަޖިހެއް ނުވާނެ. އަޅުމެންނަށް އެނގޭ، ދިރިހުއްޓާ މުއުމިނާ ދޭންޖެހޭ ޙައްޤުތައް، މާނައަކީ ދިރިހުއްޓާ މީހެއްގެ އަތް ބިންދާލުން ނުވަތަ މުއުމިނެއް ގޯނާ ކުރުން މަނާވެގެންވާ ގޮތަށް އޭނަ މަރުވެފައިވާ ރޫޙު ނެތް، ފުރާނަ ނެތް، އޭނަގެ ހަށިގަނޑަށްވެސް މުޢާމަލާތް ކުރަންޖެހޭނެ އިޙްތިރާމާ އެކީގަ އަނިޔާ ނުލިބޭ ގޮތަށް. އިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، هذا الحديث أصل عظيم في طهارة المسلم حيا وميتا. މި ޙަދީޘަކީ އެއީ އެޔަށް ރުޖޫޢަވެ ބޮޑު އަސްލެކޭ. އެ އިންސާން މުސްލިމް މީހާގެ ހަށިގަނޑަކީ އެއީ ޠާހިރު އެއްޗެއްކަން ދިރިހުރި ޙާލަތުގަވެސް އަދި މަރުވެފައިވާ ޙާލަތުގަވެސް އޭނަގެ ހަށިގަނޑަކީ އެއީ ޠާހިރު އެއްޗެއްކަން ދަލީލުކޮށްދޭ އަސްލެއްކަމަށް، ދީނުގެ އެއް އަސްލު ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން މި ސާބިތުވެގެންވާ މި ޙަދީޘް ބަސްފުޅު. އެނީ ޙަދީޘްގަ މި އިންނަނީ، إن المؤمن لا ينجس، މުއުމިނާ ނަޖިހެއް ނުވާނެ. އަދި އިމާމު ބުޚާރީ އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާ ކުރައްވާފައިވޭ. މި ޙަދީޘްގަ މި އިންނަނީ މުއުމިނަކު ނަޖިހެއް ނުވާނެ. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، المسلم لا ينجس حيا ولا ميتا. މުސްލިމަކު ނަޖިހެއް ނުވާނެ ދިރިހުރި ޙާލަތުގަވެސް އަދި މަރުވެފައިވާ ޙާލަތުގަވެސް. މާނައަކީ އޭނަ ގައިގަ އަތްލައިގެން މީހަކު ނަޖިހެއް ނުވާނެ. އެހެން މީހަކަށް ނަޖިހެއް ނާރާނެ. އެހެން އޭނަގެ ނަޖިހެއް ނޫން. އެހެން ޙަދީޘެއްގައިވެސް މި ބަސްފުޅު އައިސްފަވޭ. އަދި މި ޙަދީޘުން ހަމަ އެނގޭ ގޮތުގަ ޖުނުބުވެރި ޙާލަތުގަ ހުއްޓާ މީހަކާ ވާހަކަ ދެއްކުން، ކެއުން، ބުއިން މީ މަކުރޫހުވެގެންވާ ކަމެއް ނޫން. މީ އިސްލާމް ދީނުގަ ހުއްދަ ކުރައްވާފައިވާ ކަންތައްތައް، ވާހަކަ ދެއްކުން. އެހެންމަ ކޮންމެހެން އަދި ހަމައެގޮތަށް ކޮންމެހެން ޖުނުބުވެރިވާ ޙާލު ވަގުތުން ވަގުތަށް ހިނައިގަތުން ވާޖިބު ނޫންކަން ވެސް ދޭހަވޭ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުއާ ބައްދަލުވެވަޑައިގަތުމުން އެކަލޭގެފާނު މި ދިޔައީ ފިލަން، އެކަލޭގެފާނު މި ވަޑައިގެން އެނބުރި ހިނައިގަތުމަށް. އެހެންމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަހުން އެކަލޭގެފާނު ތިމަންނަ ޖުނުބުގެ ޙާލަތުގަ ހުއްޓާ ކަލޭގެފާނާ ބައްދަލު ކުރަން ބޭނުން ނުވިއޭ. އެގޮތަށް އެކަލޭގެފާނު ވިދާޅުވުމުން ވިދާޅެއް ނުވޭ ވަގުތަކުން، މާނައަކީ އެކަމަށް އިޤްރާރުވީ. އެއީ، ވަގުތުން ހިނައިގަތުން ވާޖިބުވީ ކަމަށް ވީނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ބަޔާންކޮށްދެއްވާނެ ޙާލަތެއް މީ. މި ޙާލަތުގަ ބަޔާންކޮށް ނުދިނުމަކީ، އެއީ ވަގުތުން ހިނައިގަތުން ވާޖިބު ނުވާ ކަމުގެ ދަލީލެއް. އަދި މީ އިސްލާމް ދީނުގަ މުސްލިމުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފައިވާ، މާނައަކީ އިސްލާމް ދީނުގަ މުޢާމަލާތް ކުރެވޭ ގޮތް ޔަހޫދީންނާ ޚިލާފަށް. ޔަހޫދީންގެ ޙާލަތަކީ ކޮބައިތޯ؟ ޔަހޫދީން މީހަކު މިސާލަކަށް އަންހެނަކު ޙައިޟުވެރިވެއްޖެ ނަމަ، އޭނަކީ ނަޖިހެއް. އަޅުގަނޑުމެން ދެކެނީ އެހެންނަކުން ނޫން. ޔަހޫދީން އެ މީހަކު އަންހެނަކު މިސާލަކަށް ޙައިޟުގެ ޙާލަތުގަ އޭނަ ގެއިން ވެސް ނެރެލާ، އޭނައާއެކީގަ އެއް ގެއެއްގައި ވެސް އެމީހުން ނޫޅޭ. އެހެންނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ގޮތަކަށް މި ޢަމަލު ކުރައްވަނީ. އަދި މި ޙަދީޘް އަނަސްގެފާނު ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ އާދޭ، ޔަހޫދީން އެމީހުންގެ ތެރެއިން އަންހެނަކު ޙައިޟުވެއްޖިއްޔާ ގެއިން ނެރެލާ ވާހަކަ، އޭނާއެކީގަ ނުކާ ވާހަކަ. އެހެންވެ، ޞަޙާބީން އައިސް ﷲގެ ރަސޫލާއަށް ދަންނަވަނީ، މި ވާހަކަ ދެންނެވުމުން ﷲ ވަޙީ ބާވާލައްވަނީ، ويسألونك عن المحيض قل هو أذى فاعتزلوا النساء في المحيض. ﷲ ޙައިޟުވެރިންނާ މެދު ޙުކުމެއް ބާވާލައްވަނީ، އެބައިމީހުން ކަލޭގެފާނާ ޙައިޟުވެރިންނާ ބެހޭގޮތުން ސުވާލު ކުރެއްވޭ، قل هو أذى، އެއީ އުނދަގޫ ދެނިވި ކަމެކޭ، فاعتزلوا النساء في المحيض، އެކަނބަލުންނާ ދުރުވެގެންނާށޭ ޙައިޟުވާ ދުވަސްވަރުގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އާޔަތް ތަފްސީރު ކޮށްދެއްވައިގެން ޙަދީޘް ކުރަނީ، اصنعوا كل شيء إلا النكاح، ހުރިހާ ކަމެއް ކުރާށޭ އެއްދާން ކުރުން ފިޔަވާ. އެކަލޭގެފާނު މިގޮތަށް ޙަދީޘް ކުރުމުން ޔަހޫދީއަކަށް މި ޚަބަރު ލިބެނީ. ލިބުމުން އޭނަ މިބުނަނީ ކީކޭ؟ فقالوا ما يريد هذا الرجل أن يدع من أمرنا شيئا إلا خالفنا فيه. އަހަރެމެން ދީނުގަ ވާ ކަމެއް ވެއްޖިއްޔާ، މި އެކަލޭގެފާނު ބޭނުން ވަނީ އެކަމަކާ ޚިލާފުވުމަށޭ. ރަނގަޅު، އިސްލާމް ދީނުގަ އައިސްފަވަނީ ޔަހޫދީންނާ މަޖޫސީންނާ މި މީހުންނާ ޚިލާފުވުމަށް ވަރަށް ބޮޑަށް. އަޅުގަނޑު ކުރީގެ ދަރުސްގަ އަލިއަޅުވާލިން މުސްލިމު މީހާ ފެނުމުން ސީދާ އޭނައަކީ މުސްލިމެއްކަން އެނގޭނެ. އޭނަގެ އުޅުމުން، އޭނަ ހެދުން އަޅާ ގޮތުން، އޭނަގެ މޫނަށް ބަލާލުމުން އެ މުސްލިމެއްކަން އެނގޭނެ. ފިރިހެނެއް ވެއްޖެ އޭނަގެ ތުނބުޅި ފަޅާފަ ހުންނަ ވާހަކަ މިދިޔަ ޙަދީޘްގަ، މިދިޔަ މަޖިލީހުގަ އަޅުގަނޑު އެ ވާހަކަ ދެއްކީ. އަންހެނެއް ވެއްޖެ ޙިޖާބް ވެފަ. މުސްލިމުންނަކީ ވަކި ގޮތަކަށް އުޅޭ ބައެއް، ވަކި އަޚްލާޤީ މިންގަނޑެއް ހުރޭ. ހެދުން އެޅުމާ އަޚްލާޤީ ގޮތުން އެމީހުން އުޅެންވީ ގޮތް ވަނީ ބަޔާންކޮށްދެއްވާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إنما بعثت لأتمم مكارم الأخلاق. މި ޙަދީޘް ބަސްފުޅުގަ މި ތިމަގޭފާނު ފޮނުއްވުނީ، ރަސޫލުކަމާއިގެން ފޮނުއްވުނީ ރިވެތި އަޚްލާޤުގެ ސިފަތައް ފުރިހަމަކޮށް ދެއްވުމަށްޓަކައި. މުޅި ރަސޫލުކަން އެ ބިނާކޮށްދެއްވަނީ، މުޅި ރަސޫލުކަމުގެ އެ މަންހަޖަކީ ރަސޫލުކަމާއިގެން ފޮނުއްވުނީ އަޚްލާޤީ ރިވެތި ސިފަތައް ދަސްކޮށްދެއްވުމަށްޓަކައި. މުސްލިމަކަށް އޭނަ ފާހަގަވާނެ. މީ އަސްލު އިސްލާމީ ޝަރީޢަތުގެ އައިސްފަވާ ގޮތަކީ. އަދި އަލްޙާފިޡް އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ތަޢާލާ ފަތުޙުލް ބާރީގަ އިމާމު ބުޚާރީގެ ޞަޙީޙުލް ބުޚާރީގެ ޝަރަޙާގަ ވިދާޅުވެފަވޭ، މި ޙަދީޘުން ދަލީލު ކޮށްދޭ، އެ ވަގުތުން ވަގުތަށް ޖުނުބުގެ ހިނެވުން ހިނައިގަތުމަކީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫންކަން. އެގޮތުން އެކަލޭގެފާނު ގެންނަވާފަވޭ، އިމާމު ބުޚާރީ ރިވާކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއް، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެން އައިސްފަވަނީ، أن رسول الله صلى الله عليه وسلم كان إذا أراد أن ينام وهو جنب، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖުނުބުގެ ޙާލަތުގަ އެކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވަން ބޭނުންފުޅުވާނަމަ، توضأ وضوءه للصلاة، ނަމާދަށް ކުރައްވާ ގޮތަށް ވުޟޫ ކުރައްވޭ. ނަމާދަށް ކުރައްވާ ގޮތަށް ވުޟޫ ކުރައްވޭ. އަދި ޢުމަރު ރަޟިޔަﷲ ޢަންހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެގޮތަށް ސުވާލު ކުރެއްވުމުން އެކަލޭގެފާނު ޖަވާބު ދެއްވީ، نعم إذا توضأ. ތިމަންމެންގެ ތެރޭ މީހަކު ނިދަން ބޭނުންވެއްޖިއްޔާ، އޭނަ ޖުނުބުގެ ޙާލަތުގަ ނިދަން ބޭނުމިއްޔާ، ނިދަންވީތޯއޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ސުވާލު ކުރައްވަނީ ޢުމަރު ރަޟިޔަﷲ ޢަންހު. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، نعم إذا توضأ، އާދެ، އޭނަ ނިދާފި ކަމުގަ ވާނަމަ. މާނައަކީ އޭނަ ވުޟޫ ކޮށްފި ކަމުގަ ވާނަމަ. ނިދާށޭ ވުޟޫ ކޮށްގެން. ޢިލްމުވެރިން ވިދާޅުވަނީ، މިތާގަ ވުޟޫ ކުރުމުގެ މި މުރާދު މި އަންނަނީ އެކަމުގެ ޙުކުމަކީ. މާނައަކީ ޖުނުބުގެ ޙާލަތުގަ ހުއްޓާ ނިދަން ބޭނުންވެއްޖެ މީހާ، އޭނަ ކޮންމެހެން ވުޟޫ ކުރަން ޖެހޭނެކޭ ޢިލްމުވެރިން ވިދާޅު ނުވޭ. ވިދާޅުވަނީ އެއީ ސުންނަތްވެގެންވާ ގޮތޭ އެއީ. ސުންނަތްވެގެންވާ ގޮތަކީ އެއީ އޭނަ ވުޟޫ ކުރުން. ބައެއް ޞަޙާބީން ކިބައިން ރިވާޔަތް އައިސްފަވޭ، މިސްކިތުގަ އަވަހާރަފުޅު ލައްޕަވާފަ އޮންނަވަނިކޮށް، އެބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން އިޙްތިލާމް ވުމުން، އިޙްތިލާމް ވުމުން މަނި ބޭރުވުމުން އެބޭކަލުން ވުޟޫ ކުރައްވައިގެން ނިދި ފުރިހަމަ ކުރައްވާކަން އެއަށްފަހު ދެން ހިނައިގަންނަ ކަމަށް އައިސްފަވޭ. އެބޭކަލުން ކިބައިން ރިވާޔަތް އައިސްފަވޭ. އަދި ދެން މިއޮތީ 32 ވަނަ ޙަދީޘް. عن عائشة رضي الله عنها قالت: كان رسول الله صلى الله عليه وسلم إذا اغتسل من الجنابة غسل يديه ثم توضأ وضوءه للصلاة ثم يغتسل ثم يخلل بيديه شعره حتى إذا ظن أنه قد أروى بشرته أفاض الماء عليه ثلاث مرات ثم غسل سائر جسده. އަދި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކިބައިން މި ރިވާޔަތް އަންނަނީ އެކަލޭގެފާނު ހިނައިވަޑައިގެންނެވި ގޮތް. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم إذا اغتسل من الجنابة، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖުނުބުގެ ހިނެވުން ހިނައިގަންނަވަން ފައްޓަވާ ކަމުގަ ވާނަމަ، غسل يديه، އެކަލޭގެފާނު ދެ އަތްތިލަ ދޮންނަވޭ، ثم توضأ وضوءه للصلاة، އެއަށްފަހު ފުރިހަމަޔަށް ނަމާދަށް ކުރާފަދަ ވުޟޫއެއް އެކަލޭގެފާނު ކުރައްވޭ، ثم يغتسل، ދެން ހިނައިގަންނަވަން ފައްޓަވޭ، ثم يخلل بيديه شعره حتى إذا ظن أنه قد أروى بشرة، އެކަލޭގެފާނު އިސްތަށިގަނޑު ތެރޭގަ އަތްޕުޅު ހިންގަވާލައްވޭ، ދެން އެކަލޭގެފާނު حتى إذا ظن أنه قد أروى بشرة، އެކަލޭގެފާނުގެ އިސްތަށިތަކުގެ ބުޑުގަ ހަމުގަ ފެން ޖެހިއްޖެކަން ކަށަވަރު ވެއްޖެ ކަމުގަ ވާނަމަ، أفاض الماء عليه ثلاث مرات، ތިން ފަހަރު އެކަލޭގެފާނު އިސްތަށިފުޅަށް ފެން އަޅުއްވޭ. ثم غسل سائر جسده، ދެން އެކަލޭގެފާނު މުޅި ގައި ހަށިގަނޑު ދޮންނަވައޭ. އަދި މި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކިބައިން ރިވާޔަތް އައްސަވާ ބަސްފުޅު. އަދި ހަމަ އެހެން ރިވާޔަތެއްގައި އައްސަވޭ، وقالت: كنت أغتسل أنا ورسول الله صلى الله عليه وسلم من إناء واحد نغترف منه جميعا. އެކަމަނާ ވިދާޅުވަނީ ތިމަން ކަމަނާޔާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްކަންވާރަކުން ފެން ނަންގަވައިގެން ހިނާގަންނަ ކަމަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އެކީގަ އެއްކަންވާރަކުން، މާނައަކީ އެއްތައްޓަކުން ނުވަތަ ފެން އަޅާފަ ހުންނަ އެއްޗަކުން ފެން ނަންގަވައިގެން ހިނާވަޑައިގަންނަވާ ކަމަށް. އަދި ހަމައެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން މައިމޫނާ ބިންތު ޙާރިސް ރަޟިޔަﷲ ޢަންހާ ކިބައިން ވެސް ރިވާޔަތް އައްސަވޭ. އަދި އެންމެ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ޙަދީޘްގަ މި އަންނަނީ، އެކަލޭގެފާނު ހިނާ ގަންނަވަން ފައްޓަވާ ކަމުގަ ވާނަމަ، ދެއަތްތިލަ އެންމެ ފުރަތަމަ ދޮވެލާ ކަމަށް، ދެން އެއަށްފަހު ނަމާދަށް ކުރައްވާ ގޮތަށް ވުޟޫ ކުރެއްވުމަށްފަހު، ދެން ބޮލުގަ ފެން ޖައްސާ، ހުރިހާ އިސްތަށީގެ ބުޑުގަ ފެން ޖެއްސުމަށްފަހު، ދެން މުޅި ހަށިގަނޑުގަ ފެން ޖައްސަވާ ކަމަށް. އެއީ މި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ޙަދީޘް ބަސްފުޅު. މައިމޫނާ ބިންތުލް ޙާރިސް ރަޟިޔަﷲ ޢަންހާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލެއް. އެކަމަނާ ވިދާޅުވަނީ، وضعت لرسول الله صلى الله عليه وسلم وضوء الجنابة. ތިމަން ކަމަނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޖުނުބުގެ ހިނާގަތުމަށް ފެން ބެހެއްޓީމޭ. فأكفأ بيمينه على يساره مرتين أو ثلاثا. ދެން އެކަލޭގެފާނު ކަނާތްޕުޅުން އެ ފެން ވާތަށް އޮއްސަވާ އަތްތިލަ ދޮވެލެއްވިއޭ ދެފަހަރު ނުވަތަ ތިން ފަހަރު. ثم غسل فرجه، ދެން އެކަލޭގެފާނުގެ ލަދުވެތި ގުނަވަން އެކަލޭގެފާނު ދޮވެލެއްވިއޭ. ثم ضرب يده بالأرض أو الحائط مرتين أو ثلاثا. ދެން އެކަލޭގެފާނު ބިންމަތީގަ ނުވަތަ ފާރުގަ ދެފަހަރު ނޫނީ ތިން ފަހަރު އަތް ޖައްސަވާލެއްވިއޭ. ثم تمضمض واستنشق. ދެން އެކަލޭގެފާނު ކޯ ދޮވެލާ، އަނގަ ދޮވެލާ، ނޭފަތް ވެސް ދޮވެލިއޭ، ނޭފަތުގެ އެތެރެއަށް ފެން ނަގާ ވުޟޫ ކުރާ ގޮތަށް ދެން ބޭރުކުރުން. وغسل وجهه وذراعيه. ދެން އެކަލޭގެފާނުގެ މޫނުފުޅު އަދި ދެއަތް ދޮވެލެއްވިއޭ. ثم أفاض على رأسه الماء. ދެން އެއަށްފަހު އެކަލޭގެފާނުގެ އިސްތަށިފުޅަށް ފެން އަޅުއްވާލެއްވިއޭ. ثم غسل سائر جسده. ދެން އެއަށްފަހު މުޅި ހަށިގަނޑު ދޮންނެވިއޭ. ثم تنحى. ދެން އެއަށްފަހު އެހެން ތަނަކަށް ޖެހިވަޑައިގެން، فغسل رجليه، އެކަލޭގެފާނު ދެފައިންޕުޅު ދޮވެލެއްވިއޭ. فأتيته بخرقة فلم يردها. ދެން އެކަމަނާ ގެންނަވަނީ ފެން ހިއްކުމަށްޓަކާ ތުވާލިކޮޅެއް، އެފަދަ ފޮތިކޮޅެއް. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ބޭނުންފުޅު ވަޑައި ނުގެންނެވި. فجعل ينفض الماء بيده. އެކަލޭގެފާނު އަތްޕުޅުން ގައިގަ ހުރި ފެންތައް ފޮޅާލެއްވިއޭ. އާދެ، މި ޙަދީޘް ބަސްފުޅުތަކުން އެނގޭ ގޮތުގަ އެންމެ ފުރަތަމަ ހިނާގަތުމުގެ ކުރިން އެ ފެން ކަންވާރެއް ކަމުގަ ވާނަމަ، އެޔަށް އަތް ބޭނުން މިވަނީ ނަހީ ކުރެވިގެން. އެންމެ ކުރީގެ އިސްވެދިޔަ ޙަދީޘްތަކުގެ އައިސް ވުޟޫ ކުރާ ހިނދުގައި އެންމެ ފުރަތަމަ އެ ކަންވާރުން ފެންކޮޅެއް ނަގާފަ ދެއަތް ދޮންނަނީ ރީއްޗަށް. އެއީ އަތުގަ ނަޖިހެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އެހެން އެއްޗެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ފިލުވާލުމަށްޓަކާ. އެހެން އެކަލޭގެފާނު ދެފަހަރު ނޫނީ ތިން ފަހަރު އެކަލޭގެފާނު ދެއަތްތިލަ ދޮންނެވި ކަމަށް މި އަންނަނީ. ދެން އެއަށްފަހު އެކަލޭގެފާނުގެ ލަދުވެތި ގުނަވަން ސާފު ކުރައްވަނީ. އެ އެއްވެސް ކަހަލަ ހަޑިއެއް ނުވަތަ ނަޖިހަކުން ހުރި ކަމުގަ ވާނަމަ އެ ފިލުވާލައްވަނީ. ދެން އެއަށްފަހު މި އަންނަނީ ބިންމަތީގަ ދެފަހަރު ނޫނީ ތިން ފަހަރު. ބައެއް ރިވާޔަތްތަކުގަ މި އަންނަނީ ފާރުގަ ދެފަހަރު ނުވަތަ ތިން ފަހަރު އަތް ޖައްސަވާ، މާނައަކީ އަތުގަ ދެން ހުރި ހަޑި އެއްޗެއް ފިލުވާލަނީ. އެ ޒަމާނުގަ ވެލި ބޭނުން ކުރަނީ އެއްޗިހިތައް ފިލުވާލަން ވަރަށް ގިނަ ހާލަތްތަކުގަ. މި ޒަމާނުގަ އަޅުގަނޑުމެން ސައިބޯނި ނުވަތަ އެނޫން ވެސް އެއްޗެއް ބޭނުން ކުރެވިދާނެ. މި ޒަމާނުގަ އަޅުގަނޑު ބޭނުން ކުރަނީ ސައިބޯނި. އެހެން އެފަދަ އެއްޗެއް ބޭނުން ކުރެވިދާނެ. ދެން އެއަށްފަހު އެކަލޭގެފާނު މި ވުޟޫ ކުރައްވަނީ. މި ޙަދީޘްގެ އަސްލު ތަފާތު ތަންކޮޅަކީ، މި ޙަދީޘްގަ މި އަންނަނީ ވުޟޫ ކުރެއްވި ގޮތް ކިޔާދެއްވާފަ އެކަލޭގެފާނު އަނގަފުޅަށް ފެންލައްވާ، ނޭފަތަށް ފެންލާ، މޫނު ދޮވެ އަތް ދޮވުނު ވާހަކަ. އެހެންނަމަވެސް، މައިމޫނާގެ މި ޙަދީޘް، ރަޟިޔަﷲ ޢަންހާގެ މި ޙަދީޘްގަ މި އަންނަނީ، އެކަލޭގެފާނު ދެފައިންޕުޅު ދޮންނެވީ އެންމެ ފަހުންނޭ. އެހެން ތަނަކަށް ވަޑައި، މާނަ ހިނައިގަނެގެން ހުރިހާ ގަޔަށް ފެން އަޅައިގެން، އެއަށްފަހު އެންމެ ފަހުން ކުރާ ކަމެއްގެ ގޮތުގައި މި ޙަދީޘްގަ މި އަންނަނީ ދެފައިންޕުޅު ދޮތުން މި އަންނަނީ އެންމެ ފަހުން ކުރާ ކަމެއްގެ ގޮތުގަ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ޙަދީޘްގަ އަންނަނީ އެންމެ ފުރަތަމަ ވުޟޫއެއް ކުރައްވާ ވާހަކަ ނަމާދަށް ކުރައްވާ ގޮތަށް. އެ މާނައަކީ ފައިވެސް އެންމެ ފުރަތަމަ ދޮވެ. ދެން އެއަށްފަހު މި ހިނައިގަންނަނީ. މި ދެ ޙަދީޘްގެ ތަފާތު މީ. މި ޙަދީޘްގެ ދެ ތަފާތަކީ މި ޢިލްމުވެރިން ވިދާޅުވަނީ ދެގޮތްވެސް ޖާއިޒް ކަމަށް. ދެގޮތްވެސް ޖާއިޒް ކަމަށް. އެކަލޭގެފާނު އެހެން ތަނަކަށް ޖެހިވަޑައިގެންނެވި. އެއީ އޭރު އެ ޒަމާނުގަ އާއްމުކޮށް ވެލި ހުންނާނެ. އެހެންވެ ފެން ވަރާ ކަމުގަ ވާނަމަ ފަޔަށް ބުރާނެ. އެ ހުންނާނެ. އެހެންވެ އެކަލޭގެފާނު އެ ފައިގަ، ފައިންޕުޅުގަ ނަޖިހެއް ހުރެދާނެ ނުވަތަ އެހެން އެއްޗެއް ހުރެދާނެތީވެ އެހެން ތަނަކަށް ޖެހިވަޑައިގެން ފައިންޕުޅު ދޮންނެވި ވާހަކަ މި އަންނަނީ. ލޮބުވެތި އަޚުންނޭ، މި ޙަދީޘް ބަސްފުޅަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަޅުގަނޑުމެންނަށް ރިވާވެގެން އައިސް މިވަނީ ހިނައިގަންނަން ޖެހޭ ގޮތް. މީ ފުރިހަމަ ހިނައިގަތުމުން ހިނައިގަންނަން ޖެހޭ ގޮތް. އެހެންނަމަވެސް ހިނައިގަތުމަކަށް ފުދޭނެ ނިޔަތާ އެކީގަ، ނިޔަތާ އެކީގަ މުޅި ގައިގަ އެއްކޮށް ފެން ޖައްސާލުމުން. އަދި އެއަށްފަހު އަނގަޔާ ނޭފަތް ދޮވެލުމުން އޭނަ ހިނައިގަތުމުގެ ވާޖިބު މިންވަރު ފުދިގެން ދާނެ. މާނައަކީ މީހަކު މިސާލަކަށް ވަރަށް އަވަހަށް ސުންނަތް މި ހިނައިގަންނަން މި ޖެހެނީ. އެހެންވެއްޖެ ހާލަތުގަ އޭނަ އަނގަޔާ ނޭފަތް ދޮވެލުމަށްފަހު މުޅި ގައިގަ ހުރިހާ ތަނެއްގަ ފެން ޖައްސާލުން. އޭގެ މާނައަކީ ފޫޅު ތެރޭގަވެސް ކަންފަތުގަވެސް އެއްކޮށް ރީތިކޮށް ހުރިހާ ތަނެއްގަ ފެން ޖައްސާލުމުން، އެ ނިޔަތާ އެކީގަ ފެން ޖައްސާލުމުން ހިނައިގަތުމުގެ ވާޖިބު ފުރިހަމަވާނެ. އެހެނަސް އެންމެ ސުންނަތް ގޮތް މި އަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތުން އެންމެ ފުރަތަމަ ދެއަތް ދޮވެލުމަށްފަހު، ދެން ލަދުވެތި ގުނަވަން ދޮވެ ސާފުކުރުމަށްފަހު، އަނެއްކާ ދެއަތް ދޮވެލުމަށްފަހު ފުރިހަމަ ވުޟޫއެއް ކުރާނެ. އެއަށްފަހު ދެން ބޮލަށް ފެން އެޅުމަށްފަހު، ދެން މުޅި ގައިގަ ފެން ޖައްސާލުން. އަދި ގައިގަ ފެން ޖައްސާއިރުގަވެސް ކަނާތް ފަރާތް އިސްކުރުން ސުންނަތްވެގެންވޭ. ކަނާތް ފަރާތް އިސްކުރުން ސުންނަތްވެގެންވޭ. އަދި އެހެން މީ ސުންނަތް ހިނައިގަތުން. އަދި ވާޖިބު މިންވަރަކީ މިދެންނެވި ގޮތަށް ނިޔަތާ އެކީގަ އޭނަ މުޅި ގައިގަ ފެން ޖައްސާލުން އަނގަޔާ ނޭފަތް ދޮތުމާ އެކީގަ. ހަމައެގޮތަށް މި ޙަދީޘްގަ އެބައާދޭ މައިމޫނާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ އެކަމަނާ ގެންނެވީމޭ ތުވާލި ކޮޅެއް ފަދަ އެއްޗެއް ފެން ހިއްކުމަށްޓަކާ. އެހެންނަމަވެސް އެކަލޭގެފާނު ބޭނުންފުޅު ނުކުރައްވާ އެއިން. އެކަލޭގެފާނު އަތްޕުޅުން ފެން ފޮޅުއްވަމުން ގެންދެވީ. އެކަލޭގެފާނު މި ތުވާއްޔެއް ބޭނުމެއް، ފެން ހިއްކުމަށްޓަކާ އާލަތެއް ނުވަތަ އެއްވެސް އެއްޗެއް ބޭނުން ނުކުރައްވާ. އެހެންނަމަވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ކޮންމެހެން މާނަޔަކީ ހިނައިގަތުމަށްފަހު ނުވަތަ ވުޟޫ ކުރުމަށްފަހު ފެން ހިއްކުމަކީ އެއީ މުބާޙް ކަމެއް. މާނައަކީ އެއްވެސް މައްސަލައެއް ކަމެއް ނޫން. އޭނަ ބޭނުންވިއްޔާ ފެން ހިއްކަންވީ، އޭނަ ބޭނުން ނުވެއްޖިއްޔާ ފެން ނުހިއްކަންވީ. ވަރަށް ގިނަ ޙާލަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަތްޕުޅުން އެކަލޭގެފާނު ފެން ފޮޅާލައްވަނީ ތުވާއްޔެއް އެއްޗެއް ބޭނުމެއް ނުކުރައްވާ. އަދި ބައެއް ޙާލަތްތަކުގަ އެބަހުރި ޙަދީޘްތަކުގަ ވާރިދުވެގެން އައިސް އެކަލޭގެފާނު ތުވާލި ފެން ހިއްކަވާލެއްވި ކަމަށްވެސް. އެހެންވީމަ މި ކޮންމެހެން ފެން ހިއްކުމަކީ ވުޟޫ ކުރުމަށްފަހު ނުވަތަ ހިނައިގަތުމަށްފަހު ތުވާލިން ފެން ހިއްކުމަކީ އެއީ މާނައަކީ ޖާއިޒް ކަމެއް. ބޭނުން މީހަކު ހިއްކަންވީ، ބޭނުން ނުވާ މީހަކު ނުހިއްކަންވީ. އެއީ ދީނުގަ އަނެއްހެން މައްސަލައެއް އޮތް ކަމެއް ނޫން. އަދި އަޅުގަނޑުމެން ހަމަ ސަމާލުކަން ދޭންޖެހޭ ބައެއް ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ އަޅުގަނޑުމެންގެ ދަރިން ބާލިޣު އުމުރަށް އަރަމުންދާ އަޅުގަނޑުމެންގެ ދަރިންނަށް ޝަރުޢީ ހިނައިގަތުން މި އަޅުގަނޑުމެން ދަސްކޮށްދޭން ޖެހޭ. އަންހެން ކުދިން ކަމުގަ ވާނަމަ މަންމަ، އެކުދިންގެ މަންމަ، ފިރިހެން ކުއްޖެއް ކަމުގަ ވާނަމަ އެކުދިންގެ ބައްޕަ، މި ޝަރުޢީ ގޮތުން ހިނައިގަންނަން ޖެހޭ ހިނައިގަތުން އެ ކިޔައިދޭން ޖެހޭ. ވަރަށް ގިނަ ޙާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދަނީ ޖިންނި ޝައިޠާނުންގެ ނުފޫޒު ނުވަތަ އުނދަގޫތައް ފޯރާ މީހުންގެ ކިބައިން މި އަންނަނީ އެ ޝަރުޢީ ހިނައިގަތުން ރަނގަޅަށް ހިނައި ނުގަތުމުގެ ސަބަބުން. އެބަ އާދޭ ޙައިޟަށްފަހު ހިނައިގަންނަން ޖެހޭ، ނިފާސްކަމަށްފަހު ހިނައިގަންނަން ޖެހޭ، އަދި މި ޖުނުބުވެރިކަމަށްފަހު ހިނައިގަންނަން ޖެހޭ، ވާޖިބު ޙާލަތްތަކެއް މި އަންނަނީ. އެފަދަ ހިނައިގަންނަން ޖެހޭ ޙާލަތުގަ ހިނައި ނުގަތުމުގެ ސަބަބުން މި އެ އެއްޗެހީގެ އުނދަގޫ ފޯރާ ކަމަށް ވަރަށް ގިނަ މީހުންގެ ކިބައިން އައިސް އެބަހުރި. އެހެންވީމަ ދުޢާއަކީ އަޅުގަނޑަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންނެވި އެންމެހާ އެއްޗަކަށް ފުރިހަމަ ގޮތުގަ ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.